안녕하세요, 포니입니다. 요새 날씨가 많이 포근해졌죠? 이렇게 따뜻한 날에 꽃나들이 많이 가실 텐데요. 오늘은 봄 날씨에 어울리는 핑크빛 메이크업을 소개해드릴게요. 핑크빛 색조에 쉬머한 느낌을 피부 전체와 눈에 강조해서 더욱 화사하고 건강한 느낌으로 연출해봤어요. 그럼 여러분, 핑크를 즐길 준비 되셨나요? 시작해볼게요. 오늘 제가 착용한 렌즈는 명동 파리 안경원 제품인 뽀뽀 렌즈인데요. 제가 착용한 컬러는 그레이 컬러입니다. 착용감이 너무 편안하고 동공 부분도 넓지 않아서 그래픽도 자연스러워요. 요즘 진짜 제 최애 렌즈예요. 첫 번째로는 화이트닝 크림을 사용해 볼 건데요. 화사한 색조를 사용할 때 일반 메이크업 베이스로 피부톤을 교정해줘도 좋지만 피부톤이 투명하게 화사해지는 느낌과 더 오랜 지속성을 위해서 톤업 크림을 베이스로 사용했어요. 이 제품은 생크림 같은 텍스처인데 손에 덜으면 흘러내릴 정도로 수분감이 많은 제품이라 더운 여름에도 사용하기 좋은 제품이에요. 오늘은 투명하게 화사한 피부톤을 강조하고 싶어서 파운데이션보다 톤업 크림의 비율을 더 높게 잡아볼게요. 파운데이션을 발라볼게요. 피부를 더 투명하게 연출하고 싶으신 분들은 톤업 크림만 사용해도 좋고요. 저는 자연스러운 커버력을 위해서 파운데이션을 소량 덧발라줬어요. 평소에 이렇게 적은 양을 스펀지로 바르실 때에는 스펀지 자체에도 파운데이션을 조금 스며들게 한 뒤에 펴발라주세요. 안 그러면 얼굴에 조금 도포해놓은 파운데이션마저 스펀지에 스며들어서 오히려 베이스가 지워질 수 있거든요. 이번 메이크업은 핑크빛 무드에 살짝의 쉬머한 느낌을 더해서 건강한 느낌으로 연출했었는데요. 얼굴 전체에 은은한 광택을 위해 펄 베이스를 얼굴 돌출 부위에 발라줍니다. 문지르지 말고 두드리며 발라주세요. 이제 컨실러로 다크서클과 코 및 붉은 혈관을 살짝 커버해 줄게요. 커버력이 약한 가벼운 팩트로는 눈과 코 주변, 그리고 이마 부분처럼 화장이 쉽게 흐트러지기 쉬운 부분에 소량만 발라줍니다. 내추럴한 룩을 위해 눈썹 앞머리는 펜타입의 브로우 제품으로 한올한올 그려줄 건데요. 저 같은 경우에는 눈썹 위쪽 숱이 부족한 편이라 위쪽 위주로 채워서 그려주면 한결 더 자연스러운 인상이 돼요. 브로우 펜슬로는 눈썹의 전체적인 쉐입과 속을 채워서 그려줍니다. 이질감이 드는 까만 눈썹모는 아이브로우 마스카라를 사용해 커버해주세요. 눈썹을 다 그렸으면 이제 이목구비 음영을 넣어볼까요?
맥 코르크 컬러를 사용해서 눈두덩이 음영을 넣어줄 건데요. 코르크는 펄감이 없는 쨍한 월넛 컬러의 음영 섀도우예요. 블렌딩을 쉽게 할 수 있는 모길이가 살짝 긴 브러쉬를 사용해서 눈 뒤쪽을 막아주듯이 넓게 발라주세요. 블랙에 가까운 짙은 고동색의 펜슬 아이라이너로 아이라인을 그려주세요. 점막 가까운 부분만 채워서 자연스러운 느낌을 연출하고 눈꼬리 부분만 살짝 도톰하게 빼그려줬어요. 이제 아이래쉬 컬러로 속눈썹을 컬링해준 뒤에 인조 속눈썹을 붙여줍니다. 이 제품은 올리브영에서 스페셜 에디션이라고 해서 나온 속눈썹인데 샵에서 쓰는 제품만큼 퀄리티가 괜찮게 나왔어요. 이제 사랑스러운 핑크빛 볼을 만들어줄 차례인데요. 피부에 쉬머한 느낌을 덮지 않기 위해서 크림 타입의 블러셔를 사용했어요. 살짝 탁한 계열의 핑크라서 얼굴 톤이 탁한 분들도 예쁘게 잘 받으실 만한 제품이에요. LA 출장 때 타겟에서 구입한 레브론 파우더인데요. 아이보리 컬러랑 비교해보면 이 정도의 레벨 차이가 나요. 저는 자연스러운 쉐이딩용으로 구입했기 때문에 오늘 튜토리얼에서도 쉐이딩으로 사용했어요. 역시나 타겟에서 구입했던 엘프 하이라이터인데요. 네 가지 컬러가 너무 예쁘게 잘 나왔는데 가루날림이 장난이 아니에요. 우선 손끝에 찍어서 눈 앞코너 부분에 발라주세요. 그 다음 블렌딩 브러쉬를 사용해서 언더라인 앞부분에 방사 형태로 얇고 넓게 발라서 쉬머한 느낌을 더해주세요. 나머지 이목구비 부분도 쓱쓱 터치해줍니다. 그리고 립 컬러를 바르기 전에 파운데이션으로 입술 톤을 커버해주세요. 립은 쨍한 웜핑크 컬러를 선택했어요. 라인이 너무 강조되지 않도록 입술 전체에 발라주면 메이크업 완성입니다. 나 머리 이렇게 자르고 싶어. 이거 자갈치 같아, 자갈치. 경.